ఈ రోజుల్లో అందరినీ వణికిస్తున్న కరోనా వ్యాధిపై నా ప్రియమిత్రుడు వడ్ల వెంకటేష్ రాసిన పాట ఇది. విని అందరూ అతనిని బాగా ఆదరించగలరని నా యొక్క మనవి. విననే వినవే మిరా నీకెంత చెప్పినా, మాననే మానవే మిరా నిన్నెంత కొట్టినా. విననే వినవే మిరా నీకెంత చెప్పినా, మాననే మానవే మిరా నిన్నెంత కొట్టినా. కళ్ళెదుటే కుప్పలుగా రాలే మానవ దేహాలు చూస్తూనే ఉన్నవుగా, నాకేం కాదని అనుకోకు. వచ్చేదాకా తెలియదు, వచ్చేదాకా తెలియదు ఈ 2 వారాల నీ చావు. విననే వినవే మిరా నీకెంత చెప్పినా, మాననే మానవే మిరా నిన్నెంత కొట్టినా. దేశం దేశం వ్యాపిస్తూ రోజు రోజు పీడిస్తున్న భావి భారత పౌరునిగా నియమాలన్నీ పాటించి మనమంతా ఏకమై, మనమంతా ఏకమై కరోనా జీవిని చంపేద్దా. వినరా ఇక మీదట నీ ఆత్మ కోసం, మారరా ఇక మీదట నీ వారి కోసం. విననే వినవే మిరా నీకెంత చెప్పినా, మాననే మనవే మిరా నిన్నెంత కొట్టినా. విననే వినవే మిరా నీకెంత చెప్పినా, మాననే మనవే మిరా నిన్నెంత కొట్టినా. థ్యాంక్ యూ ఫ్రెండ్స్ అందరికీ.